이제까지 사용한 지 한 2년은 넘은 것 같은데 고장난 적 한 번도 없고 이 건전지도 생각보다 되게 오래 가거든요. 이거 처음에 이거 끼고 거의 바꾸지도 않은 듯. 한 번 바꿨나? 좋아요. 지금 찾아보니까 무게도 385g 정도 나오는데 좀 무겁긴 해요. 더 가벼웠으면 좋겠지만 워낙 저렴하기 때문에. 이게 뭔가 뻑뻑해가지고 잘 눌리지는 않거든요. 그냥 이게 누르는 감은 그렇게 좋진 않아요, 솔직히. 그냥 싼 맛에 쓰는 거지.